여러분 비행기 놓쳐본 적 있나요? 저는 오늘 놓칠 위기예요. 근데 커피 너무 먹고 싶어서 편의점으로 달려갑니다. 이런 싸갈! 누가 매대를 다 털어갔네요. 어쩔 수 없이 얼음컵만 사요. 기내에서 커피 먹는 법 공유합니다. 이륙하기 전에 후딱 끼려 볼게요. 누구나 가방 속에 넣고 다니는 데티스 액상 커피 뜯자마자 앞좌석에서 우와 커피 냄새 난다 라고 하셨어요. 향긋한 폭발! 녹일 필요 없어서 벌써 완성이에요. 다행히 이륙 전에 카페인 충전해요. You saved my life. 모두 즐거운 여행 되세요.